ผู้ฟังเอ๋ย สุขีหมั่นเสมอมันเครือเก่า อย่ามีความโศกเศร้าเหงาง่วมและทุกข์ใจ สุขสบายล้วนมีแต่ม่วนอย่ามีหมอง มีแต่ครองความสุขทุกข์อย่ามีมาใกล้เด้อพี่น้องเด้อ 10 นิ้วอันไร้แหวนนะครับ สองแขนนบจอกกะขอกล่าวว่า สวัสดีครับ ขอกราบสวัสดีไปยังคุณพ่อคุณแม่นะครับ ญาเอื้อยญาอ้ายน้องนุ่งลุงป้าน้าอา ตลอดถึงมิตรหมอแคนแฟนหมอเพลงนักเลงหมอร้องญาติพี่น้องหมอพิณศิลปินหมอลำ ผู้มักคำผญา เบิดทุกหม่องกะละแม่นทุกบ่อนนะครับเนาะ พุ้นกะบ้านพี่ นี่กะบ้านน้อง ปองดองให้ฮักแก่นเทิงยามทุกข์ยากแค้นได้ว่านเอิ้นซอยกัน สายสัมพันธ์ให้ยาวแน่น สายแน่นให้มั่นแก่น ซอยพยุงกันสืบไว้ให้มันได้สืบแนวเด้อพี่น้องเด้อ เอา ช่วงนี้ก็มาสืบฮอยตาว่าฮอยปู่ มรดกตกทอดคำผญา จ้าจีโจยนะครับ กับจารย์ครูพงษ์คนผญา ซึ่งก็บ่แม่นแขกทางไกลไทยต่างดาว กำแก้วทางสิใด ลูกในบ้าน หวานในพาข้าว เหล้าในไห ไก่ในกะซุ่ม ซุ่มพี่น้องบ้านตาเฮา ได้เวล่ำเวลากะสินำผญานะครับ มาเว้ากับพี่กับน้องเฮานี่ล่ะ คันบ่ได้พี่น้องหลานหล้ากะบ่มา คันบ่มีลุงป้ารอรับสดับฟังจารย์ครูพงษ์กะเอวังอวยอาวาสานไว้ แต่นี่ท่านผู้ฟังยังให้แรงใจอยู่เติบหนึ่ง จารย์ครูพงษ์กะดังปึ้ง จ่ายผญาจ่อยจ่อย จาตานอ่านแถลงจังสั่นแล้วเนาะพี่น้องเนาะ ขอบพระคุณพี่น้องหลายๆท่านหลายคนนะครับ ที่มากดไลค์กดแชร์นะครับ กดซับสไครบ์ กดกระดิ่งติดตาม และกะเบิ่งโฆษณาให้ พอได้แรงจิตแรงใจในการทำผญามาให้พี่น้องฟังเรื่อยๆ ทางช่องของเฮาเด้อพี่น้องเด้อ เดี๋ยวนี้ทั้งช่องเพจเฮากะเริ่มมีคนติดตาม เฮ็ดทั้งช่องเพจนะครับ แล้วกะเฮ็ดทั้งยูทูบของเฮานะครับ เพื่อเป็นการสืบฮอยตาว่าฮอยปู่ อนุรักษ์มูลมั่งคำผญาเอาไว้เนาะ คำผญาภาษาข่อยถือมาแต่ปู่ย่า สิให้ปาละถิ่มไปได้จังใด คันบ่มีผู้สืบไว้สมัยใหม่ไทยแลนด์ มิดเสียงพิณสิ้นเสียงแคน แม่นเสียงหยังสิดังก้อง อนุชนคนเป็นน้องเกิดมารุ่นบ่หนุนส่ง คำผญาเบิดค่าลงอีสานคงสิเสื่อมเสา คันมูลเข้าเป่าสูญ มันแม่นคำเพิ่นเนาะ คันเฮาบ่ซอยกันรักษา บ่มีผู้ใดมารักษาเด้ โดยเฉพาะลูกหลานเฮากะสิลืมคำผญา เฮารักษา ซอยรักษา พากันเว้า มูลมั่งเฮาสิล้ำค่า แล้วกะซอยเว้าซอยจาจีโจย เห็นหลายๆท่านเพิ่นเป็นโฆษก เป็นพิธีกร เป็นนักเว้า แล้วกะมาขอเว้ากับจารย์ครูพงษ์แลกเปลี่ยนกัน อู้ กะดีใจหลายนะครับเนาะ โดยเฉพาะมื้อนี้หลวงพ่อเนาะ เพิ่นว่า เทศน์ดูหลายจารย์ครูพงษ์เอ้ย นำผญาหรือว่าคำเว้าในงานศพมาให้แน่ สิได้นำไปเทศน์ไปหยัง เอ้า ได้ขอมากะนมัสการผู้ข้ากะสิได้เอาความรู้น้อยๆนี่ล่ะ มาเว้าสู่ฟัง อันใดที่หลวงพ่อหรือว่าโฆษก พิธีกรในงานศพมีแล้วกะบ่ต้องจำไปใช้ อันใดที่บ่ทันมีกะนำไปสืบฮอยตาว่าฮอยปู่ ไปส่งเสริมซอยกันเด้อข้าน้อยเด้อ ผู้ข้านี่ยกใส่เกล้าเท้าใส่หัว เห็นพี่น้องสนใจ เพราะว่าหลายท่านหลายคนเพิ่นกะเป็นนักปราชญ์ เป็นนักเว้า นักพิธีกร เป็นครูบาอาจารย์พระสงฆ์องค์ข้าเจ้าผู้ที่จะให้ธรรมะอยู่แล้วล่ะ กะนำไปสืบฮอยตาว่าฮอยปู่นำกันเนาะ เอ้า มื้อนี้บ่เว้าหลายยายห่าง เว้าไปหลายมันยาวมันยืด ปืดพุ่มไม้ความเว้ากะแฮงหลาย กะสินำผญาในการเว้าในงานศพมาจาจีโจยนะครับ ให้ท่านผู้ฟังท่านผู้ชมฟังนำกัน เพิ่นว่าสรรพสิ่งในโลกกว้างคือบ่วงให้เฮาหลง เฮาควรปลงอนิจจังดังคำพุทโธซี้ ธาตุทั้งสี่ขันธ์ทั้งห้าถึงเวลากะแตกมุ่น มีแต่บุญกับบาปเท่านั้นสิพาอยู่ส่งสร้างนะ มันแม่นความเพิ่นเด้ นี่บทผญาบั้นนี่กะเอาไปใช้ได้ สรรพสิ่งในโลกกว้างคือบ่วงให้เฮาหลง หมายความว่าสิ่งต่างๆในโลกมันเฮ็ดให้เฮาหลง หลงหยัง หลงในลาภในยศในชื่อเสียงในเงินคำกำแก้วสมบัติพัสถาน เฮาควรปลงอนิจจังดังคำพุทโธซี้ พุทธเจ้าเพิ่นได้สอนทุกอย่างมันเกิดขึ้นตั้งอยู่ดับไป จักหน่อยมันกะเป็นอนิจจังทุกขังอนัตตา บ่มีตัวบ่มีตน สิ่งที่เฮาหามาได้ทุกสิ่งอย่างตายไปแล้วเอาไปบ่ได้ ธาตุทั้งสี่ขันธ์ทั้งห้าถึงเวลากะแตกมุ่น เนี่ย ธาตุสี่ขันธ์ห้าร่างกายของคนเฮา ถึงเวลาตายไปแล้วกะแตกมุ่น ไปเผาไฟ ไปลำเมาะลงดิน บ่มีแต่บุญกับบาปเท่านั้นสิพาอยู่ส่งทาง กะมีแต่บุญกับบาปเท่านั้นสิพาอยู่ส่งทาง เกิดมาอย่าให้เสียลาย ตายอย่าให้เสียชื่อ ค คันบ่ดีก็ให้มันตาย คันบ่ตายก็ให้มันดี เอาจั่งซั้นนะ เกิดมาเป็นมนุษย์นี่เป็นยากเด้ นี่นะพี่น้องเฮา บ่แม่นว่าสิได้เกิดมาหรอกเด้ ฉันน่ะเกิดมาแล้ว อย่าให้มันเสียลายตายเสียชื่อ สร้างคุณงามความดีเอาไว้เด้อ คันไปเกิดเป็นมนุษย์ก็ให้เป็นมนุษย์สมบัติ คันสวรรค์ก็สวรรค์สมบัติ นิพพานก็นิพพานสมบัติ จั่งซั้นตั่ว มันจั่งถืกเนาะ เพิ่นจั่งว่าต้องรู้จักเตรียมตัวก่อนตาย เตรียมกายก่อนแต่ง เตรียมน้ำก่อนจะแล้ง เตรียมแบงก์ก่อนจะเดินทาง เตรียมตัวก่อนตาย คนเฮาฮู้จักแต่วันเกิด วันตายเฮาบ่ฮู้จัก เฮาก็ต้องเตรียมตัวก่อนตาย เตรียมจั่งใดล่ะ เอา ก็เข้าวัดฟังธรรม จำศีลภาวนา ให้ทาน รักษาศีล เจริญจิตตภาวนาติล่ะ อันนี้มันสิติดตามตัวเฮาไปนะ เตรียมกายก่อนแต่ง เตรียมกายก่อนแต่งสิออกไปก็ต้องอาบน้ำทาแป้งแต่งตัวออกไป บ่แม่นมีขี้ตาผมกระเซอะกระเซิง ก่อนสิออกไปพบปะหมู่คน เตรียมน้ำก่อนสิแล้ง ก็บ่ฮู้จักว่ามันสิแล้งยามใด ก็ขุดสระเอาไว้ เฮ็ดบ่อเอาไว้ เห็นบ่ คือพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลที่ 9 เพิ่นเฮ็ดสระไว้ให้พวกเฮาจั่งซี้ล่ะ เนี่ย เตรียมน้ำก่อนจะแล้ง เตรียมแบงก์ก่อนจะเดิน ก็ต้องเตรียมเงินเตรียมทาง ก่อนสิเดินทาง มันต้องใช้ค่ารถค่าลา ค่าอยากค่ากิน ต้องเตรียมเงินเตรียมคำไป เพิ่นสอนให้เฮา เนี่ย พี่น้องก็เอาบทนี้ไปได้ บทนี้เห็นคนเว้าหลายอยู่เนาะ คือสิจักละล่ะ เพิ่นจั่งว่า เจ้าผู้เที่ยวทางเบื้อง ประสงค์ทิ้งบั้งใหญ่ ใกล้ฮ่มจิกยังสิได้ส่วยหลัง ใกล้ฮ่มฮังยังสิได้ส่วยหน้า ใกล้ฮ่มหว้ายังสิได้อาบกิน อย่าสุมัวเมาเล่นบุปผารามกลางป่าเด้อ อย่าเมาปุ่มบักหว้ามันสิซาค่ำทาง คนเฮาอย่ามาหลงระเริงกับที่เขาเอาหัวโขนมาให้ สมมุตินามเป็นผู้ใหญ่บ้าน เป็นกำนัน เป็นนายก เป็น ส.ส. เป็นครูบาอาจารย์ ม่วนเนี่ยมันแค่ชั่วครั้งชั่วคราว คันเฮาหลงระเริงมัน เฮาก็สิบ่มีหยังติดตนไป นั่นมันเป็นจั่งซั้นเด้ แม่นบ่ หลงตัวกะลืมตาย หลงกายลืมแก่ หลงผัว หลงเมีย ลืมพ่อ ลืมแม่ มันเป็นจั่งซั้นเด้ หลงตัวเฮาสิลืมตาย หลงตัวว่า โอ้ย หลงในเงินคำยศถาบรรดาศักดิ์ ลืมตาย บ่เอามา ตื่นเช้าตายซ้ำเด้ ตื่น เพิ่นยังว่าความตายนี่แขนข้อคู่บาดย่าง ไผกะแขนอ่อนต่อน เสมอด้ามดังกัน อย่าหลงตัว อย่าหลงกายว่า โอ้ บ่ทันเฒ่าทันแก่ บางคนกะพุ้นละเฒ่าแก่แล้ว คือพ่อใหญ่แม่ใหญ่จั่งเข้าวัดฟังธรรม ช่วงนี้หนุ่มน้อยซอยกำยังอยู่ บ่ไปดอก พัดสิว่า บ่แม่นเด้ ลางเทื่อหนุ่มก็ตายได้ เด็กน้อยก็ตายได้ มันบ่แม่นว่าตายแต่ผู้เฒ่า อย่าสิมาหลงกายลืมแก่ดี หวังทำบุญเมื่อยามเฒ่า ผู้ใดเล่าไขจาไปวัดวา เมื่อหลังขดสิย่างไหวสั่นลือเจ้าน่ะ คันไปวัดไปวายามเฒ่าแม่นบ่ โอ้ย ปวดหลังปวดแอว นั่งก็ยาก นั่งสมาธิก็ยาก นั่งฟังเทศน์ฟังธรรมก็ยาก จักหน่อยก็สั่นแข้งสั่นขา เอาตีนชี้หน้าพระเด้ คันสิลุกก็ โอ้ย แม่นบ่ ลุกก็พุ้นเด้ เอาก้นลุกก่อน ก้นชี้หน้าหมู่พุ้นเด้ เพิ่นเอามือยันพื้น อึ๊บ เพิ่นว่า บุ้ย นั่นน่ะ มันยาก อย่าสิไปรอเฒ่าเด้ลูกหลาน มีโอกาสทำแต่เด็กน้อย นี่ก็เฮ็ดไป เฮ็ดบุญน่ะดีแล้ว บุญนี่มันเป็นของไผของมัน แบ่งปันกันบ่มีได้ บุญบุญนี่บ่มีการปันแจก บ่ห่อนแหกออกได้ คือไม้ผ่ากลาง บุญบุญนี่มันบ่แม่นของไผ ไผผู้ทำลงไปแม่นของผู้นั้น คือดังเฮากินข้าว เฮากินกะเฮาอิ่ม มันบ่ไปอิ่มท้องเขาพุ้น ผู้บ่กินทำแล้วก็เป็นของเฮา แบ่งปันกันบ่ได้ บ่แม่นพูดซี้นพูดงัวพูดควาย สิแบ่งกันเด้ นั่นล่ะ หลงผัวหลงเมีย ลืมพ่อลืมแม่ บางคนก็หลงผัว บางคนก็หลงเมีย จนลืมพ่อแม่ให้กำเนิดเกิดเฮามา อย่าลืมพ่อลืมแม่เด้ ผัวตายเมียตายหาใหม่ได้ พ่อแม่ตายหาบ่ได้ดี คิดทีๆ หย่ำแหลกๆ นี่เนี่ย ตัวนี้ก็นำไปเว้าได้นะ สอนสั่ง บทผญาที่ควรสิไปปริศนาธรรม ผมลงไว้ในหนังสือแล้ว พวกไปบ่กลับเนี่ย ไปบ่กลับ หลับบ่ตื่น ฟื้นบ่มี หนีบ่พ้น เวลาไปงานศพเนี่ย เพิ่นสิมีตาลปัตรสี่อัน เอาไว้ให้พระสงฆ์เพิ่นสวดนะครับ ในการสวดนี่เพิ่นสิมีตัวแรกเพิ่นสิเขียนว่าไปไม่กลับ ตัวที่สองหลับบ่ตื่น ตัวที่สามฟื้นบ่มี ตัวที่สี่หนีบ่พ้น เฮาก็ให้ความหมายได้ ผู้ที่เป็นโฆษก พิธีกร งานศพ หรือว่าพระคุณเจ้าที่แสดงธรรม ก็สามารถบอกได้ อันไปบ่กลับคือหยัง มันมีทางโลกและทางธรรม ไปไม่กลับนี่ทางธรรมนี่คือไปพระนิพพาน ไปพระนิพพานบ่สามารถมาอีกได้ เนี่ยนะ ไป พระนิพพานนี่ไปบ่กลับ เขาเอิ้นว่าไปพระนิพพาน ทางโลกคือกาลเวลาอายุ กาลเวลาผ่านไปแล้วบ่สามารถกลับมาได้ อายุเมื่อมันผ่านไปแล้วก็กลับมาบ่ได้ มีแต่สิเฒ่าตื่ม มันเป็นจั่งซั้นเด้ เนี่ย เพิ่นมีทางโลกทางธรรม แปลให้เขาฟัง เป็นข้อคิดปริศนาธรรม ให้คนคิดได้ว่าไปไม่กลับคืออะไร ไปบ่กลับทางธรรมพระนิพพาน ทางโลกกาลเวลาและอายุ หลับบ่ตื่นทางธรรมและทางโลก ทางธรรมคือหยัง หลับบ่ตื่นคือคนเห็นผิด มิจฉาทิฏฐินั่นนะ เห็นกงจักรเป็นดอกบัว เห็นงัวเป็นขนมเค้ก บ่จักบาปบุญคุณโทษ บ่จักบุญคุณพ่อแม่ บ่จักทำบุญศีลกินทานเอาไว้นั่นนะ เนี่ย เพิ่นว่าหลับบ่ตื่น พวกนี้หลง พวกเนี่ย คันแม่นทางธรรมคือคนนอนนะ หลับบ่ตื่นนะ มันเป็นจั่งซั้น ฟื้นบ่มีคือหยัง ฟื้นบ่มีนี่ คันทางธรรมนี่เพิ่นบอกว่า คือกิเลสตัณหาที่เพิ่นดับไปแล้ว ที่พระอรหันต์ดับไปแล้ว พระอรหันต์เมื่อดับกิเลสตาย คายกิเลสออกแล้ว กิเลสจะบ่สามารถฟื้นขึ้นมาได้ นั่นนะ ฟื้นบ่มี แต่ว่าคันฟื้นบ่มีทางภาษาโลกเฮาก็คือคนหรือว่าสัตว์ที่ตายแล้ว บ่สามารถฟื้นตื่นขึ้นมา นั่น มันเป็นจั่งซั้น ส่วนหนีบ่พ้นตัวสุดท้ายเนี่ยคือหยัง ทางธรรมเพิ่นเอิ้นว่าความทุกข์ คนเฮาต้องเจอเบิดทุกข์กายทุกข์ใจ สภาวะทุกข์ที่เกิดขึ้นในเฮา ทุกข์เป็นหนี้เป็นสินทุกข์ นั่น นี่หนีบ่พ้น นี่คือทางธรรม เราอยากพ้นทุกข์ต้องทำยังไง อริยสัจสี่ มรรคมีองค์แปด ไปฝึกสมถกรรมฐาน วิปัสสนากรรมฐานให้ฮู้แจ้งแทงตลอด ตัดกิเลสตาย คายกิเลสออก จั่งสิพ้นจากความทุกข์ คันเฮาแสวงหาแต่เงินคำกำแก้ว ลาภยศสรรเสริญ หมู่นี้ก็ยังสิอยู่วนเวียนของความทุกข์ เพิ่นจั่งว่ามันหนีบ่พ้นคือความทุกข์ คนเฮาต้องเจอทุกคน แต่ถ้าเว้าทางโลกหนีบ่พ้นคือหยัง ความตาย คนเฮาต้องเจอกันเบิดสู่คู่กะละแม่นสู่คน ความตายนี่แขนข้อคู่บาท ย่างไผกะแขนอ่อนต่อน เสมอด้ามดังกัน เพิ่นยังว่านั่นเด้ อันความตายชายนารีหนีไม่พ้นนะ มีหรือจนก็ต้องวายกลายเป็นผี แสนมีรักก็มีร้างห่างกันที ไม่วันนี้ก็วันหน้าจริงหนาเอ่ย นะ เห็นบ่ คันเว้าเป็นผญาก็จำไปได้ ซื่อว่าความเจ็บไข้หวัดไอภัยพยาธิ มันหากอุบาทว์ใกล้อยู่ในเนื้อคู่สู่คน หลีกบ่บิดหนีบ่พ้นความเกิดแก่เจ็บตาย บ่ว่าหญิงบ่ว่าชายพระสงฆ์องค์ข้าเจ้า บ่ว่าหนุ่มบ่ว่าเฒ่า มีจนหรือทุกข์ยาก มันหากบ่ละเว้นอภัยให้แก่ผู้ใด วอนขอนำกะบ่ได้ บ่มีหย่อนหยุดละ ชาติชรามรณะ แม่นบ่มีผู้หนีพ้น นะ เห็นบ่ หนีความตายหนีไม่ได้ นั่น เห็นเป็นจั่งซั้นเด้ บ่ว่าพระสงฆ์องค์ข้าเจ้า บ่ว่าหญิง บ่ว่าชาย ทุกคนต้องตาย เนี่ย เพิ่นจั่งบอกหนีไม่ได้ หลบแสงแดดแผดเผาก็เข้าร่ม เพิ่นว่า หลบลมฝนเข้าถ้ำกำบังหาย หลบเคราะห์กรรมยากเย็นไม่เว้นวาย หลบความตายไม่พ้นเป็นจนใจ หลบแดดกะเข้าฮ่ม หลบฝนกะเข้าเฮือนเข้าซาน แต่หลบความตายหลบบ่ได้ ไปอยู่ในหลืบในเขาในภูตายเบิด นั่นนะ มันหลบบ่พ้น นี่คือความตายหนีไม่พ้น เด้อ เอ้า ต่อมาสิ่งที่จะนำไปเว้าคือ มืดมา มืดไป สว่างมา มืดไป อันนี้เป็นสิ่งที่เพิ่นสอนบอกกันมา คนเฮาเกิดมาแล้ว บางคนมืดมาสว่างไป บางคนมืดมามืดไป บางคนสว่างมาสว่างไป บางคนสว่างมามืดไป คือหมายความว่าจั่งใดล่ะ หมายความว่าบางคนมืดมาสว่างไป บางคนเกิดมาด้วยบุญเก่าบ่หลาย เกิดมาทุกข์ยาก เป็นคนทุกข์ยากคือบ้านเฮา แต่มีน้ำจิตน้ำใจ มีการให้ทาน รักษาศีล เจริญจิตตภาวนา เกิดมาทุกข์ยากปากหมอง แต่ก็บ่ได้ดูถูกเจ้าของ ทำบุญศีลกินทาน มีน้ำใจต่อพี่ต่อน้อง ต่อพ่อต่อแม่ เฒ่าแก่ครูบาอาจารย์ละหายตายจากไปแล้ว ด้วยผลทานศีลภาวนา ส่งให้สว่างไป ไปเกิดในสวรรค์ จั่งซั้นล่ะ เพิ่นจั่งว่ามืดมาสว่างไป ส่วนบุคคลต่อมา บุคคลสี่จำพวก บุคคลต่อมามืดมามืดไป บางคนมาเกิดมาทุกข์ยากปากหมองแล้ว ก็บ่สร้างทานสร้างศีล เจริญจิตตภาวนา วัดบ่เข้าเหล้าบ่ขาด บาตรบ่ใส่ โบกไพ่บ่ละ เห็นแต่หัวพระหัวเณรเป็นเลขเป็นหวย เข้าแต่การพนันขันต่อ บ่ฮู้จักบาปบุญคุณโทษ บ่จักกตัญญูกตเวทิตาต่อพ่อแม่เฒ่าแก่ครูบาอาจารย์ บ่มีน้ำจิตน้ำใจ ตายไปแล้วก็มืดไป ไปเกิดเป็นสัตว์เดรัจฉาน เปรต อสุรกาย มันเป็นจั่งซั้นเด้ ตกนรกหมกไหม้ก็มีเนี่ย เพิ่นว่าเกิดมาเสียลาย ตายมาเสียชื่อ มืดมามืดไป บุคคลจำเพศประเภทที่สาม คือสว่างมา แล้วก็มืดไป บางคนเกิดมาร่ำมารวย ด้วยบุญเก่าเพิ่น บุญเก่าเพิ่นหลาย เกิดมาร่ำมารวย ฮ่างมีดีได้ เฮือนหลังโต รถโก้หลังใหญ่ บุ้ย สมบัติพัสถานหลาย แต่ว่าบ่จักกินจักทาน บ้านใกล้คังย้อมคังบ่แดงเพิ่นนั่นล่ะ มีเฮือนซานติดกันกับวัด เบิ่งแต่โทรทัศน์ บ่จักกินจักทาน มักถือคำโบราณว่าไก่เกลือกินด่าง ผู้เขาบาดอยู่ห่าง กะยังหอบสังขารมาบาดโตละบ่เคยหัวซา บ่ฟ้าวบ่ฟัง นี่ละบ้านใกล้คังย้อมคังกะบ่แดง เพิ่นว่า คือบ่จักทำบุญศีลกินทาน เมื่อตายไปแล้วก็มืดไป คือสว่างมามืดไป เปรียบเสมือนตายไปแล้วก็สิไป บุญกุศลบ่มี บุญมันเบิดได้เด้ บุญเบิดไปแล้วก็สิไปคือไงล่ะ ไปเป็นเปรต สัตว์อสุรกาย พวกเปรต หรือตกนรกหมกไหม้ ย้อนบ่กินบ่ทาน เพิ่นจั่งว่าสว่างมามืดไป ส่วนบุคคลประเภทที่สี่คือสว่างมาสว่างไป เกิดมาบุญเก่าเพิ่นร่ำเพิ่นรวย ฮ่างมีดีได้ยศถาบรรดาศักดิ์ใหญ่ แล้วก็จักทำบุญศีลกินทาน นั่นน่ะ มีศีลมีทาน เมื่อเพิ่นละหายตายจากก็ไปเกิดในสวรรค์ชั้นฟ้าเทวดาฟ้าหย่อนๆ นี่บุคคลสี่ประเภทนี่ มืดมาสว่างไป มืดมามืดไป สว่างมามืดไป สว่างมาและสว่างไป อันนี้ก็สามารถไปเว้าไปเทศน์ได้ในงานศพเด้อ เพิ่นจั่งว่าคันสิเที่ยวท่งกว้างให้หาฮ่มบังหัว คันสิเที่ยวทางไกลไถ่ถงให้มีพร้อม คันสิไปทางหน้าให้หาทิงบักใหญ่ ให้ตักน้ำใส่ไว้เต็มแล้วจั่งค่อยไป ทิงว่าไว้บักใหญ่คือโตเฮา ศีลนั่นเป็นฮ่มกั้งคันยูใหญ่บังหัว ทานนั่นเป็นเสบียงไถ่ถงให้มีพร้อม แม่นสิไกลยาวเยินภาวนาตักน้ำใส่ไกลปานใดกะบ่ย้าน เพราะทิงบังได้ใส่เต็ม เฮาต้องหาทิงมาใส่ตนโตของเฮา คือทาน ศีล ภาวนาติดตนติดโต ไปทางใดก็บ่ย้าน เพราะเรามีบุญมีกุศลแล้ว นั่นนะพี่น้องเด้อ เพิ่นจั่งว่าสู่คนสู่กินข้าว ภาษาเฮาสังมาต่างเด้น้อ สู่คนสู่อาบน้ำสังมาเกี่ยงลื่นกัน เพราะว่ากรรมเฮานั่นเป็นผู้ปั้นให้แตกต่างโตตน อีกสติปัญญาคนโคตรวงพงเสือ บารมีบุญเกื้อเป็นคนดีได้มีมั่ง ผู้ลางคนหม่มจากฝั่งเถิงนิพพานเป็นที่แล้วเวียงแก้วซื่นกระใจ ผู้ลางคนทุกข์ยากหายเขินขาดแรงง่าย เพราะบาปกรรมหลวงหลาย บ่ส่วงตาได้ค่าแค้น บ่มีเฮือนบ่มีแป้นเป็นน้ำแน่นได้หนาวจอง บ่เห็นแป้วเห็นปองเงินขาดเป๋าเข้าขาดทาง เพราะศีลทานสร้างต่างกัน บุญกุศลต่างกัน เกิดมาแตกต่างกัน ย้อนว่าบุญกรรมนำแต่งพี่น้อง เกิดมาแล้วสร้างบุญสร้างกุศล รักษาศีลเจริญจิตตภาวนา ไปข้างหน้า ไปเกิดในภพข้างหน้า ก็สิได้เป็นมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติสั่นตั๋ว หรือสิให้เจ้าของไปตกนรกหมกไหม้ เป็นเปรต เป็นสัตว์เดรัจฉาน เปรตอสุรกายสั่นบ่ อย่าเด้อ เฮ็ดบุญเฮ็ดศีลเฮ็ดทานเด้อแม่เด้อ เด้อพ่อเด้อ นั่นนะ เพราะว่าคนเฮา สิ่งที่บ่สามารถกำหนดกฎเกณฑ์ได้ มีอยู่ห้าประการ มีหยังแน่ สิ่งที่ไม่สามารถกำหนดได้มีห้าประการ มีหยังแน่ หนึ่ง อายุ สอง ความเจ็บไข้ สาม เวลาตาย สี่ สถานที่ตาย ห้า ตายแล้วไปไส เนี่ย ห้าประการ บ่มีผู้ใดสามารถกำหนดกฎเกณฑ์ได้ นั่นน่ะ คือ หนึ่ง คือหยัง อายุ อายุเฮาบ่ฮู้จักว่าเฮาสิตายอายุส่ำใด อายุจักปีเฮาสิตาย นั่นเฮาบ่ฮู้เด้ คนเฮาตายบ่คือกัน บางคนตายแต่ยังน้อย อายุเท่านั้น เท่าอยู่เท่านี้ นะ คืออายุเราไม่สามารถกำหนดได้ สอง ความเจ็บไข้ ความเจ็บไข้เฮาก็บ่สามารถกำหนดกฎเกณฑ์ได้ว่าเฮาสิไข้มื้อใด ป่วยยามใด นั่นน่ะ นั่นมันสำคัญเด้ กำหนดบ่ได้ นี่ย้อนบุพกรรม เวรไผกรรมมัน เนาะ สาม เวลาตาย เวลาเฮาสิตาย เฮาก็บ่ฮู้ว่าเฮาสิตายยามมื้อเช้า ยามเที่ยง ยามแลง กลางค่ำกลางคืน ตี 5 เวลาเท่านั้นเท่านี้ บ่สามารถกำหนดได้ แล้วสี่ สถานที่เฮาจะตาย เฮาบ่ฮู้ว่าเฮาสิตายอยู่เฮือน ตายอยู่ในวัด ตายอยู่ท่งไฮ่ท่งนา ตายอยู่โรงพยาบาล หรือตายที่ถนนหนทาง นี่ก็บ่สามารถกำหนดกฎเกณฑ์ได้นะ อันที่ห้า ตายแล้วไปไหน บ่ฮู้จัก เฮาบ่ฮู้จักว่าเฮาตายแล้ว เฮาสิไปเกิดเป็นสัตว์เดรัจฉาน เป็นเปรตอสุรกาย หรือว่าสิไปตกนรกหมกไหม้ หรือสิไปขึ้นสวรรค์ชั้นฟ้าเทวดาฟ้าหย่อนๆ แต่เมื่อเราได้สร้างคุณงามความดี รักษาทาน รักษาศีล เจริญจิตตภาวนาเรียบร้อยแล้ว รับรองเราไปในภพในภูมิที่ดีแน่นอน เด้อ บุญมื้อเช้าให้ตักบาตรจังหัน บุญกลางวันแต่งเพลคอยค่ำ บุญยามค่ำเข้าวัดฟังธรรม บุญยามแลงแต่งขันม้วนดอกไม้ คันแม่นเดิกซักไซ้ให้คิดฮ่ำภาวนา ให้รักษาคองคุณบ่อนบุญของเฮาไว้ อย่าได้ไล่วางเว้น ให้บำเพ็ญทุกเช้าค่ำ อานิสงส์ที่เฮาเฮ็ดเฮาทำ กะสิซี้บอกให้เฮาได้ไปสวรรค์เด้อพี่น้องเด้อ ครับ บางอย่างผมก็จำบ่ได้ เพราะว่าเนื่องจากว่าบ่ได้แสดงธรรมได้เทศน์มานาน อันใดที่จำได้ก็สิเว้าบอกในเทปนี้เด้อพี่น้อง ผู้ใดครูบาอาจารย์ผู้ใดที่มันมีประโยชน์ตัวใด บทกลอน บทผญาตัวใดก็จำเอาไปใช้เด้อข้าน้อยเด้อ คำเว้าคำจาจิโจยก็ได้ เพิ่นจั่งว่าอันเวลาและวารี มิได้มีไว้คอยใคร เรือเมล์และรถไฟย่อมแล่นไปตามเวลา โอ้เอ้และอืดอาดมักจะพลาดปรารถนา พลาดแล้วจะโศกาอนิจจาเราช้าไป ฉะนั้นอย่าไปนอนรอคอยวาสนา มื้อนั้นสิทำบุญ มื้อนี้สิรักษาศีล มื้อหน้าสิเจริญจิตภาวนา มันบ่รอคอยไผ เวลา มันไปตามกาลเวลา และบุตรสาวเฮาสิเสียดาย เสียใจ โอ้ย บ่น่าเลย ใกล้สิบ่ฮู้ว่าเข้าของสิตายแล้ว ตายแล้วเฮ็ดหยังบ่ได้ ฟ้าวเฮ็ดช่วงเฮามีชีวิต ฟ้าวทำช่วงเฮามีชีวิต บ่ทันบอกฮักพ่อฮักแม่บอก บุญมันสร้างฟ้าวเฮ็ดบุญ ศีลมันรักษาฟ้าวรักษา เจริญจิตภาวนาบ่ได้เฮ็ดฟ้าวเฮ็ดฟ้าวทำนะ เจ้าอย่ามัวเมาเล่น สิหากินบ่กุ้มปาก เมาแต่เล่นโบกไพ่ไฟสิไหม้ครอบครัว ให้เจ้าพายแจ่วจ้ำหาบ่อนมันดีเด้อ อันชีวานาทีหากจั่งคือสายน้ำ อย่ามัวเมาเล่นนำกิเลสนำตัณหาหลาย อย่าไปหลงมัวเมาในเงินคำกำแก้วสมบัติพัสถาน ให้เข้าใจว่าทุกอย่างเกิดมาแก่เจ็บตาย จักสิตายมื้อใด ฟ้าวสร้างคุณงามความดีเอาไว้ นั่นน่ะสำคัญเด้ เด้อ แม่นเจ้าหัวแฮ่นห้าวสดชื่นแนวใดเด้น้อ แม่นเจ้าอรซอนฮักซอใดเด้ จั่งได้เฮโฮงฮ้อง โตของเจ้าไฟหากลนลามไหม้เผาผลาญอยู่ทุกเมื่อ ความมืดมาห่อหุ้มตะเกียงเจ้าซ่างบ่หาแท้น้อ เจ้าคือหลงระเริงแท้ คือบ่หาตะเกียงความแสงสว่างในทานในศีลภาวนา พอเป็นแสงส่องทางให้ขึ้นสวรรค์ชั้นฟ้า หรือว่าพระนิพพาน ยังสิมัวเมาเล่นนี่บ่ ไฟหากลนลามไหม้เจ้าละเด้ นะ เพิ่นจั่งเว้าเพิ่นจั่งสอนเฮาเนาะ คิดทีๆ ยำแหลกๆ เด้อพี่น้องเด้อ ได้มาเกิดแล้วก็สร้างคุณงามความดี มีน้ำจิตน้ำใจ ต่อพี่ต่อน้อง เช้าส่งแกง แลงส่งต้ม ฮู้จักบุญคุณพ่อแม่เฒ่าแก่ครูบาอาจารย์ ละกะให้ทาน รักษาศีล เจริญจิตตภาวนาเด้อ สาธุนำพี่นำน้องผู้เฮ็ดผู้ทำเด้อพี่น้องเด้อ สะออนนำเนาะ ละกะผญาปริศนาต่อมาพี่น้องควรเอาไปเว้าในงานศพงานหยังแหน่เด้ หลายๆ ก็คือหาบบ่หนัก ตักบ่เต็ม เข้มบ่จืด มืดบ่แจ้งเนี่ย สำคัญแฮง เอาไปบอกไปสอนไปสั่ง เมื่อนั้นมีโอกาส เพราะคนที่มาในงานมีแต่ผู้หลักผู้ใหญ่ สส ผู้ว่า รองผู้ว่า นายอำเภอ อบต. ผู้ใหญ่บ้าน กำนัน มีแต่ผู้มียศถาบรรดาศักดิ์ อบจ. เฮาสิเทศน์โดยสอน ให้เขาฮู้ลดละกิเลสตัณหาเขาแหน่ อย่าสิหลงโกงบ้านโกงเมือง หลงในยศบรรดาศักดิ์เขาหลาย มันเป็นจั่งใดแหน่ล่ะ เอ้า หาบบ่หนัก หาบบ่หนักคือหยัง หาบบ่หนักก็คือบุญกุศลเฮา บุญกุศลมียามใดบ่หนักเด้ บ่คือความชั่วเด้ พี่น้องลองนึกเด้อ นึกถึงบุญกุศลที่เฮาได้ตักบาตรหยาดน้ำไปทำบุญเป็นเจ้าภาพกฐินถวายสังฆทานวัดนั่นวัดนี่ เฮ็ดบุญนี่ มันสิมีความสุขเบากายเบาใจ นี่คือหาบบ่หนัก ต่อถ้าพี่น้องนึกถึงความชั่วที่เฮาเฮ็ด มันสิหนักจิตหนักใจ หม่นหมองจิตใจโศกเศร้าเหงางันรันทดเด้ นั่นล่ะมันหนักย้อนเฮ็ดชั่ว หาบบ่หนักนี่คือบุญกุศล นั่นน่ะ ตักบ่เต็มคือหยัง ตักบ่เต็มคือความโลภ ความอยากได้ อยากมี อยากเป็น อยากเห็น อยากพานพบประสบเจอ บ่มีเมืองพ้น มีแต่เมืองเพิ่ม แล้วก็เมืองพ้นเพิ่มตรึม มันเป็นจั่งซั้นเด้ แม่นบ่ล่ะ ความโลภเนี่ย โลภเห็นบ่ คันถืกเลข 10 บาท โอ้ย สะหรือกูใส่มัน 20 บาท สะหรือกูใส่มัน 100 พุ้นเด้ พุ้นน่ะ ความโลภของคนเฮา อยากได้ อยากห่าง อยากมี มันบ่มีเมืองพอ นั่นเฮาต้องฮู้ นี่คือตักบ่เต็มนะ เค็มบ่จืดคือหยัง คือความดี ความดีคือหยัง เอ้า พึงรักษาความดีเหมือนเกลือรักษาความเค็ม ความดีมันบ่จืดจากโตเฮา ความดีติดโตเฮาแล้ว มันสิอยู่นำเฮา บ่จืดบ่จางไปไส อยู่นำติดตนนำโตของเฮา นั่นน่ะ ตายกะระงับ บ่กระสับกระส่าย นี่เค็มบ่จืดคือความดี มันจะรักษาคนที่ประพฤติธรรม ให้ทาน รักษาศีล เจริญจิตตภาวนา สิส่งยู้สู่สนองเป็นช่องทางเฮา มีแต่บุญกับบาปเท่านั้นสิพายู้ส่งทางนะ เห็นบ่พี่น้องเด้อ มืดบ่แจ้งคือหยัง มืดบ่แจ้งคือหลงมัวเมา พวกมืดบ่แจ้ง มีแต่มืดบ่แจ้งคือหลงมัวเมาในลาภในยศในตำแหน่งเงินคำกำแก้ว เห็นบ่ หลงมัวเมาจั่งใดล่ะ บางคนเป็น อบต. แม่นบ่ แต่กี้บ่ได้เป็น อบต. บ่ได้เป็นผู้ใหญ่บ้าน บ่ได้เป็นกำนัน อยู่กับเมีย บัดเทื่อได้เป็นกำนัน ได้เป็นผู้ใหญ่บ้าน ลางเทื่อกะเป็น อบต. ถิ่มเมียกะมีเด้ ถิ่มผัวกะมี แม่นบ่ เพราะหลงในลาภในยศในตำแหน่ง แต่บ่ได้เป็นเว้านัวหัวม่วน คบเป็นหมู่เป็นสหาย บัดเทื่อได้เป็นละวางตัว โอ้ย พุ้นน่ะ หน้าใหญ่ปานจานดาวเทียม บ่อยากโก่งคอลงมาคุยกับไผเลย ยามบ่ได้เป็นนั่นนะ นโยบายเพิ่นนั่นนะ นบมือไหว้นั่นนะ บัดเทื่อเพิ่นได้ยศได้ตำแหน่ง ลาภสักการะเพิ่นแล้ว ลืมพี่ลืมน้อง ลืมพ่อลืมแม่ ลืมผัวลืมเมีย มันเป็นจั่งซั้นเด้ แม่นบ่ล่ะพี่น้อง แม่นความจางว่านี่ คือหลงมัวเมา มืดบ่แจ้ง คือหลงมัวเมาในยศตำแหน่ง เนี่ย มันมีนิทาน ก็เอานิทานจักหน่อยเนาะ แถมนิทาน ผัวได้เป็น อบต. แล้วบัดเทื่อนี้ไปฉลองกับหมู่ มื้อหลังกลับมาเฮือน เฒ่า เฒ่า ผัวกลับมาเฮือน แม่นหยังล่ะ ว่าซั่นว่า หาข้าวมาให้ข้อยกินแหน่ เมื่อยๆ ไปขอบบุญขอบคุณพี่น้องที่เลือกข้อยเป็น อบต. โอ้ย สิกลับมากินข้าวแล้วบัดเทื่อนี้ เมียก็หาพาข้าวมาปรุงปึ๊บ อ้าว มากินนำกันมา ข้อยก็รอเจ้าอยู่เฒ่า ผัวบอก ห่วย บ่ได้เด้ ข้อยเป็น อบต. ข้อยเป็นราชการแล้ว ข้อยบ่กินพาเดียวกับเจ้าเด้ เจ้ามันเป็นราษฎร ข้อยราชการ กินคนละพา ว่าซั่น เมียแสบบักโหกเลย เครียดบักอย่างใหญ่ ปาดตีปาดโท ปัตตะว่าหัวก็เป็น อบต. ปันว่าได้เป็นราชการ บ่ยอมกินข้าวร่วมพาปลาร่วมถ้วยกับเมีย ว่าเมียเป็นราษฎร เครียดบักอย่างใหญ่ เอ้า เจ้ากินซะ ข้อยบ่กินดอก เมียก็เครียด ปิดประตูปึ้ง นอน ผัวกินข้าวล้างมือแล้วแล้ว เอามาเก็บพาข้าว เปิดประตู ข้อยสิเข้าไปนอน ว่าซั่น เมียฮ้องออกมา บักราชการใหญ่ ว่าซั่น ถ้วยบ่วงส้วมจองไว้หั่นล่ะ สิล้างเองดอก หม่องนี้ราษฎรนอนในห้อง ว่าซั่น บักราชการน่ะนอนนอกซาน บ่ต้องเข้ามา นั่น เห็นบ่ มันเป็นจั่งซั้นเด้ ราชการได้นอนนอกซาน ราษฎรนอนในห้อง เขาบ่ให้นอนนำ สมพื้นเพิ่นแหน่ หลงหลาย หลงยศหลงตำแหน่งน่ะ มันเป็นจั่งซั้นเด้ มืดบ่แจ้ง เพิ่นจั่งว่าจั่งซั้นนั่นน่ะ เนี่ย พี่น้องอย่าไปหลง เห็นบ่ โลกธรรมแปดเพิ่นว่า มีลาภเสื่อมลาภ มียศเสื่อมยศ มีสรรเสริญกะมีนินทา มีสุขกะมีทุกข์ พวกนี้มันเป็นของคู่กัน มันบ่แน่นอน หลายๆ ท่านหลายคนก็เห็นแล้ว ยามเป็นนายกรัฐมนตรีแล้ว หลังจากบ่ได้เป็น มันเป็นจั่งใด ได้เป็น สส. แล้วบ่ได้เป็น เป็นจั่งใด ได้เป็นผู้ใหญ่บ้านหลังจากบ่ได้เป็น เป็นจั่งใด มีลาภเมื่อเฮาถูกเลขเรียบร้อยแล้ว เมื่อมันบ่ถูกงวดต่อมาเป็นจั่งใด หน้าเฮ็ดเหี่ยวแตบแต่งอยู่ น่ะ มันเป็นจั่งซั้นเด้ สรรเสริญแล้วก็นินทา คนคู่มื้อมันมีสรรเสริญนินทา แม้แต่พุทธเจ้าก็ยังมีคนนินทา นับปลาสาปลาข่อนปลาขี้เดือดปลาซิวปลาดุก อิหยังกับเฮา ปุถุชนคนธรรมดา บ่ต้องไปยึดถือหลาย สุขกับทุกข์มันเป็นของคู่กัน มื้อนี้สุข มื้ออื่นทุกข์ มื้ออื่นทุกข์ มื้ออื่นสุข สับเปลี่ยนหมุนเวียนกัน คือกัน นั่นล่ะ โลกนี้มันหากวนเวียนเกี่ยวสงสารกับเกิด ไผสิว่าเลิศล้ำคำนั้นบ่ควร ลางเทื่อเฮาดีแล้ว ภายหลังหากกลับชั่ว ลางเทื่อเฮาไปแล้ว ภายหน้าผัดแฮ่งดีนะ ชั่วดีมีของคู่โลกเฮา ชั่วหรือดีมีหรือจนคนในโลก สุขกับโศกเศร้ากับสวนมีถ้วนหน้า จะสิ้นโศกโลกจะสุขทุกเวลา ก็เพราะความกรุณาเมตตากัน ต้องเมตตากัน อย่าสิไปหลงมัวเมาในลาภในยศ ในสรรเสริญนินทาสุขหลาย มันบ่แน่บ่นอน สิ่งที่แน่ที่นอนก็คือ คุณงามความดีมันติดตัวเราแน่นอนจริงแท้ สัจธรรม สร้างคุณงามความดี ให้ทาน รักษาศีล เจริญจิตตภาวนาเด้อ เพิ่นยังเว้าเป็นผญานั่นเด้ เตอะเตินบังเวิน เตอะเติน ผู้สาวตีกองน้ำ ยามมื้อแลง เตอะเติน แม่เจ้าเอิ้นเอาแล้วก็บ่มา เนี่ยเป็นผญาปริศนาธรรมเด้ อาจารย์ครูพงษ์เขียนหนังสือ ลงหนังสือเด้อพี่น้องเด้อ คิดได้ยามใดก็ไปตัวนั้นล่ะ คิดฮอดบทใดก็เว้าบทนั้นล่ะ เดี๋ยวมื้อหลังสิเฮ็ดใหม่นะครับ เด้อ การเว้าในงานศพล่ะก็มีพิธีกรอวยพรพี่น้องมากหลาย ก็สิเฮ็ดลงเรื่อยๆ นั่นล่ะครับ เฮ็ดตามภูมิปัญญาอันน้อยนิดของอาจารย์ครูพงษ์ พี่น้องก็มาแลกเปลี่ยนคอมเมนต์บอกกันได้เด้อครับเด้อ แต่เตอะเติน เตอะเตินวังเวิน เตอะเตินหมายความว่าคนเฮาหลงในวังวนกิเลสพันหาตัณหาร้อยแปด หลงติดในลาภสักการะเงินคำกำแก้วยศถาบรรดาศักดิ์ หลงในมวลนี่ออกบ่ได้ ผลสุดท้ายตายไปแล้ว มาเสียดาย บางคนก็บ่มีเวลาเด้ ฉะนั้นอย่าปล่อยเวลา เฮาบ่ฮู้จักเวลาตาย สิ่งที่ไม่สามารถกำหนดได้ห้าประการ อายุ ความเจ็บไข้ เวลาตาย สถานที่ตาย ตายแล้วไปไส ให้จำเอาไว้ อย่าหลงในวังเวินกิเลสพันหาเด้อ ผู้สาวตีกองน้ำยามมื้อแลงเตอะเติน ผู้สาวก็คือคนหนุ่มคนสาวยังหลงอยู่ในกองกิเลส ยังเที่ยวยังกินยังหลงในลาภสักการะ บ่ฮู้จักลดละเลิกพวกอบายมุข ผลสุดท้ายตายไปเกิดมาเสียลาย ตายมาเสียชื่อ บ่ได้สร้างคุณงามความดีติดตนติดโตเลย เนี่ยเพิ่นจั่งว่า ตีกองน้ำยามมื้อแลงเตอะเติน ยามมื้อแลงก็ไปเที่ยว ไปเล่น บ่ฮู้จักทำบุญ อยู่ในเฮือนในซาน รักษาศีลภาวนา ไหว้พระสวดมนต์หยังนะ เห็นบ่ แม่เจ้าเอิ้นเอาแล้วก็มา แม่น่ะคือแม่พระ พระสงฆ์เอิ้นก็เอิ้นทำบุญประกาศพี่น้องเด้อ บุญเด้อ บุญบ้านเฮา บุญผะเหวด บุญเข้าจี่ บุญคูณลาน บุญปริวาสกรรม บุญสงกอกสงกรานต์ บุญกฐิน บุญเข้าพรรษา ออกพรรษา ให้มาวัดมาวา ซอยกันเด้อ คนละไม้คนละมือ เป็นเจ้าภาพลงถอกลงทาน อาหารหวานคาว มาซอยจัดเต็นท์สถานที่ ซอยกัน ทานตามได้ให้ตามมี แฮ่งทานแฮ่งได้แฮ่งให้แฮ่งมี ทานมาแล้วก็เป็นของเฮาคือเก่า มันหากไหลหลั่งเข้าคือน้ำแม่นาที พัดบ่พากันไป พระสงฆ์องค์ข้าเจ้านี่ล่ะเพิ่นเอิ้นไปแล้ว เอิ้นไปวัดล่ะคือสักหางเต่านี่ บัดเทื่อเอิ้นซื้อเลขกินเหล้าล่ะ กู 5 มึง 10 บ่พอก็ยืมตื่มเซ็นพร้อม มันล่ะแม่นความครูอาจารย์ครูพงษ์เด้ คันเอิ้นเข้าวัดเข้าวา เอิ้นไปทำบุญศีลกินทานล่ะ เอ้ย เอิ้นยากคือหยังเนี่ย คันเอิ้นไปกินเหล้าเมายาล่ะ ป๊าด บ่ต้องเอิ้นยากเลย บ่มีก็ยืมพร้อมเซ็นตื่มนะ มันเป็นจั่งซั้นเด้พี่น้อง เนี่ย เพิ่นจั่งว่าแม่เจ้าเอิ้นเอาแล้วก็บ่มา คือพระสงฆ์องค์ข้าเจ้าเอิ้นมาทำบุญมาฟังธรรมบ่มา นั่น เห็นบ่ อย่าประมาทเด้ อันว่าความตายนี่ แขนข้อคู่บาท ย่างไผกะแขนอ่อนต่อน เสมอด้ามดังกัน อย่าสิว่าลาวบ่ตาย อย่าสิว่าผู้นั้นผู้นี้สิตายก่อน มันบ่แน่บ่นอน ไปฟังพ่อใหญ่ลาวถืกลอตเตอรี่ มีเรื่องเว้า เห็นบ่ พ่อใหญ่ลาวเป็นโรคหัวใจ พ่อใหญ่ลาวเป็นโรคหัวใจ ลาวสิซื้อลอตเตอรี่ไว้เทื่อละใบสองใบ พอได้ลุ้นตามประสาความสุขของผู้เฒ่าล่ะเนาะ ซื้อไว้แต่ละใบสองใบ ลูกชายเก็บใบ แต่พ่อซื้อ ลูกก็สิมาเก็บใบ แล้วก็ลูกไปตรวจ ลูกไปตรวจตายแล้ว ว่าซั่น ถืกรางวัลที่ 1 ดีใจ แต่ก็บ่กล้าบอกพ่อ เพราะพ่อลาวเป็นโรคหัวใจ ย้านพ่อหัวใจวาย ย้านพ่อตาย คันสิบอกพ่อว่าถืกเลขรางวัลที่ 1 เอ๊ะ เฮ็ดจั่งใดเนาะ ก็เลยไปปรึกษาหมอ ไปปรึกษาหมอ คุณหมอเอ้ย ว่าซั่นว่า ผมนี่ถืกลอตเตอรี่รางวัลที่ 1 แต่ว่าผู้ซื้อก็คือพ่อ ว่าซั่นว่า ผู้ที่มาหาหมอนั่น พ่อหยังล่ะ เพิ่นว่า พ่อจารย์ครูพงษ์นั่นบ่ แม่น ว่าซั่นว่า ลาวถืกเลขติ เจ้าคือบ่บอกพ่อ บอกบ่ได้ คันผู้ข้าไปขึ้นเงินจั่งใด พ่อเพิ่นก็ฮู้แน่นอนว่าผู้ข้าเนี่ยถืกเลข ย้านลาวหัวใจวายตาย ให้คุณหมอซอยเว้าซอยจา ใช้จิตวิทยาคุยกับเพิ่นแหน่ บอกเพิ่นแหน่ว่าเพิ่นถืกเลข หาอุบายบอกเพิ่นแหน่ ผู้ข้าจั่งสิไปขึ้นเงิน ผู้ข้าบ่กล้าบอกเพิ่นซั้นเด้คุณหมอ คุณหมอก็เอิ้นพ่อมาหามื้อใหม่ มื้อใหม่ก็พาพ่อไปหาหมอ พ่อก็ไปแล้ว บัดนี้หมอก็ถาม เป็นจั่งใดพ่อใหญ่ อาการดีขึ้นอยู่บ่ เจ็บหัวจอกหัวใจบ่ ก็บ่ปานใดล่ะหมอ ก็ดีขึ้น กินยากินผัก อาหารที่มีประโยชน์ ป่นแจ่วตามบ้านเฮานั่นล่ะ ออกกำลังกายจักหน่อยก็ดีขึ้น หันใจทั่วท้องอยู่เนาะพ่อเนาะ หันใจทั่วท้องอยู่ กินข้าวก็แซ่บอยู่ตั๊ว โอ้ย แซ่บ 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 คำใหญ่เลย กินกับป่นนี่ บ้า ครับ กินข้าวฮ่วมพาปลาฮ่วมถ้วยกับจารย์ครูพงษ์นี่แซ่บอยู่ ว่าซั่นว่า พ่อแต่ละงวดแต่หยังซื้อเลขอยู่บ่ เพิ่นสิเข้าขั้นละเด้ เพิ่นสิถามมาเด้ ก็ซื้ออยู่นั่นแหล้ว ซื้อแต่ลอตเตอรี่ หวยใต้ดินบ่ค่อยซื้อดอก ซื้อลอตเตอรี่ไว้อย่างละใบสองใบนั่นล่ะ ว่าซั่น เคยถืกอยู่บ่พ่อ โอ้ย เนาะ มันบุญไผผลามัน ขาดสิได้บินมาคือนกเจ้า ขาดบ่ได้บินเจิยเจิดหนี ขาดสิได้ไหลมาอ่องล่อง ขาดสิบ่ได้ไหลน้ำล่องไป ซื้อส่วนมากก็มีแต่เปิ้นกับสุย บ่อยากคุยเลย วาสนาขี้เมี่ยงบักเสี้ยงน้อย ขี้ไก่ขางคือกันกับจานผู้พงนั่นล่ะ ซื้อยามใดก็มีแต่เปิ้นกับสุย ลาวว่านะ หมอก็ว่า โอ้ บ่เคยถืกเลยบ่พ่อ บ่เคยถืก เอ้า คันพ่อถืกลอตเตอรี่รางวัลที่ 1 พ่อสิเฮ็ดจั่งใด ลาวก็ว่า โอ้ย สิเฮ็ดจั่งใด ถืกรางวัลที่ 1 ก็มันสมมุติซื่อๆ เนาะ มันก็ทำบุญสุนทานแค่นั้นละ มันบ่มีหยังหลายดอกหมอ หมอก็ว่า เอ้า คนเฮาเทื่อมันถืกพ่อก็สิบ่ดีอกดีใจตั๊ว ว่าซั่นว่า เออ มันก็ดีใจ มันก็มีทุกคนนั่นล่ะ แต่ว่ามันก็สิเข้าใจอยู่ เพิ่นว่า เออ คันพ่อถืกลอตเตอรี่นี่ พ่อสิปีบสิหยังบ่ ว่าซั่น ก็สิปีบสิหยังหยัง ดีใจธรรมดานี่ล่ะ คนเฮาเนาะ มันมีลาภเสื่อมลาภ มียศเสื่อมยศ เพิ่นว่า เห็นบ่ จารย์ครูพงษ์ลาวยังว่านั่นเด้ โลกธรรมแปดนั่นเด้ มีลาภเสื่อมลาภ มียศเสื่อมยศ มีสรรเสริญ มีนินทา มีสุข มีทุกข์ เออ ซื้อมื้อนี้ถืก มื้ออื่นอาจบ่ถืกก็คือเก่ามันนั่นล่ะ ว่าซั่นว่า หมอก็ว่า คันถืกนี่พ่อสิบ่เป็นหยังตั๊ว พ่อสิบ่ดีอกดีใจจนอันสวายสวอยตั๊ว เฮ้ย สิดีใจเฮ็ดหยัง หมอก็ถามแต่เรื่องถืกลอตเตอรี่ ลาวก็สูนแหม เอิ้นมานี่บ่มีหยังตั๊ว มีแต่เว้าเรื่องหวยลอตเตอรี่ มาย้ำแต่หม่องกูบ่ถืกเลขนี่ แต่กูมาแสบบักโห กูมาขีนหมอแท้เนาะ ว่าซั่นว่า เว้าอีกก็ว่า อันพ่อถืกเลขนี่ พ่อสิไปขึ้นเงินจั่งใดวะ ห่วย คุณหมอ ว่าซั่น มามื้อนี้เนี่ย ถามแต่เรื่องเลขเรื่องเบอร์ ก็ฮู้จักอยู่ว่าคนมันบ่ถืกเลขจักเทื่อ สิมาเว้าตายสะแตกอีหยัง คันถืกเลขนี่นะ สิแบ่งให้หมอครึ่งหนึ่ง ว่าซั่น ลาวเว้าซั่น หมอได้ยินว่าพ่อใหญ่นี่สิแบ่งให้ครึ่งหนึ่ง ดีใจจนหัวใจวายตาย หมอตายพี่น้องเอ้ย หมอหัวใจวายตาย ว่าลาวสิแบ่งให้ครึ่งหนึ่ง ว่าซั่น หัวใจ ตายแล้ว ตายแล้ว พ่อฮ้องออก ลูกก็แล่นเข้าไปในห้อง โอ้ย พ่อกูตายคักๆ หมอบอกพ่อกูจั่งใด เข้าไปแล้วว่ามันพ่อสิตาย หมอตาย หมอดีใจว่าพ่อเฒ่าสิแบ่งเงินให้ครึ่งหนึ่ง นะ มันเป็นจั่งซั่นเด้ มันสิว่าผู้ใดตายมันบ่ฮู้ดอก คนเรามันไม่รู้ว่าใครจะตาย ชีวิตคนเฮามันบ่แน่นอน แม่นบ่ล่ะพี่น้อง เออ ถ้าไม่ถึงคราวตายวายชีวาท ใครอาฆาตอย่างไรไม่อาสัน แต่ถ้าถึงคราวตายวายชีวัน ไม้จิ้มฟันแทงเหงือกยังเสือกตาย คนเฮามันเป็นจั่งซั่นเด้ ถ้าบ่ถึงคราวตายจั่งใดก็บ่ตาย เมื่อถึงคราวตายจั่งใดก็ตาย สิว่าลาวตาย หมอตายซ้ำ มันเป็นจั่งซั่นเด้ เพิ่นจั่งบอกว่าเป็นรามรักยักษ์ลิงจริงแน่หรือ แท้ที่คือหัวโขนเขาโยนใส่ พอจบหมดหมดเรื่อง ถอดเครื่องไป เดิมเช่นไรก็เป็นดังเช่นเดิม คนเฮาผลสุดท้ายก็ละหายตายจากบ่เหลือหยังนะ เป็น ผอ. ตายไปแล้วก็บ่เหลือ ผอ. ตายเป็นพระครูก็บ่เหลือพระเหลือครู เหลือแต่ขี้ฝุ่น นายกหมู่นี่บ่เหลือหยัง อย่าสิไปว่ามันเหลือตายแล้ว บ่เหลือหยังจักเทื่อ อย่าสิไปว่าเมียอยู่กับเมียฮักเมียฮักผัวตายไปแล้ว เมียก็บ่ยอมตายนำผัวเด้ ผัวตายเมียก็บ่ตายนำผัว เมียตายผัวก็บ่ตาย มีอยู่บ่ เวลาผัวตายกำลังสิเผาเมียแล่นเข้ากะโลงเผานำกัน บ่มี มีแต่เขาสิเอาผัวใหม่ซ้อนพู้นแหละ ไห้อยู่ดอก 2-3 มื้อ บ่พอเดือนเขาก็มีใหม่ เจ้าอย่าสิมาจีรังนำหมู่นี่ สมบัติพัสถานตายไปแล้ว รถลาม้าขี่มันบ่ไปนำเจ้าเด้ มันก็เป็นของผู้อื่น ลูกหลานก็ไปใส่เฮือนซานมารอน อย่าไปหลงสิ่งที่จะติดตัวพวกเราไป มีแต่บาปกับบุญเท่านั้น บุญบาปนี่เป็นคู่คือเงา เงาหากติดตามตัวคู่สู่วันบ่มีเว้น อันนี้สันใดแท้ทั้งสองบุญบาปมันก็ติดตามก้นตามส้นคู่คู่ยาม นั่นมันเป็นจั่งซั่นเด้อพี่น้องเด้อ งัวควายช้างวางวายตายจาก ฝากเขาง่าผ่องแผ้วให้คนได้ลำแยง ของแพงซ้ำตายไปได้ล้ำค่า มีเงินตราบ่น้อยคนได้มั่งมี เต็มทีเด้ เต็มทีเด้ แต่คนเฮาเมื่อตายจาก บ่มีง่าดังซาก กายนั้นก็เปื่อยพัง บ่มีหยังเหลือไว้แนวดี ฝากโลกเหลือแต่ดีชั่วใส่ ให้ทำไว้แน่เด้อ นะ เห็นบ่ งัวควายช้างวางวายตายจาก ฝากเขาง่าผ่องแผ้วคนได้ลำแยง งัวควายช้างมันตายแล้ว มันยังฝากเขาฝากง่าฝากกระดูกเด้ เก็บกระดูกแลกขนมไข่ขี้เกียมเด้ สมัยตะกี้ เขามันก็ยังบอกได้ เต็มทีเด้ แต่คนเฮาเมื่อตายจาก บ่มีง่าดังซาก กายนั้นก็เปื่อยพัง บ่มีหยังเหลือไว้แนวดี ฝากโลกเหลือแต่ดีชั่วใส่ ทำไว้ คนเฮาตายแล้ว กระดูกก็บ่เหลือ บ่มีแข้ว บ่มีง่าพอสิขายได้ ช้างตายเขาเอาง่ามันไว้ ยังมีค่า คนเฮาตายบ่มีเผาแล้ว มีแต่เขาย้าน เขาสิฟ้าวเผาทันทีเลย นี่แหละเป็นข้อคิดปริศนาธรรม นั่นมันเป็นจั่งซั่นเนาะ พี่น้องเนาะ เอา มื้อนี้เอาส่ำนี้เท่าก่อน พอได้เป็น ข้อคิดคติเตือนใจ เดี๋ยวมื้อหลังสินำมาเว้าใหม่ ยังอีกหลาย เรื่องอายุคนเฮา เรื่องสูงต่ำดำขาว เรื่องพญาปริศนาธรรมในการที่เกิดแก่เจ็บตายเนี่ย เดี๋ยวผมสินำมาเว้าใหม่ มื้อนี้คิดได้ส่ำนี้ เอาล่ะ ให้พี่น้องฟังส่ำนี้ล่ะ พี่น้องคงสิจำได้ จำบ่ได้ก็ค่อยจดเอา เปิดฟังดูๆ ให้แรงใจจารย์ครูพงษ์แหน่เด้อพี่น้องเด้อ อ้าว ฟังพญาเกี่ยวกับงานศพแล้ว ให้มีแต่ความสุขเด้อ อันตรายภัยทุกข์อย่าสู่มีมาต้อง เงินคำอย่าเบียดเบียนตนเจ้า เงินคำเข้าไหลมาคือน้ำแก่ง ให้ได้นับแต่แบ้งแลงเช้าอยู่สุวรรณเด้อพี่น้องเด้อ ก็หวังว่าการที่มาเว้าพญาในงานศพ บ่ว่าสิเป็นพญาปริศนาธรรมหรือพญาตึงๆ บทกลอน พี่น้องสามารถนำไปได้ สิเป็นข้อคิดคติเตือนใจอยู่เนาะพี่น้องเนาะ เดี๋ยวมื้อหลังสิเฮ็ดลงให้ใหม่เด้อ ข้าน้อยหลวงพ่อเด้อ ก็อย่าว่ามาบอกมาสอน ถือว่าเป็นการแลกเปลี่ยนนะครับ แนะนำกันนะครับ สืบฮอยตาว่าฮอยปู่นะครับ แนวความรู้ต่างคนก็ต่างมี โตบาลีต่างคนก็ต่างได้ หมกปลาแดกมีครู จี่ปูมีหวาด ก็ให้พี่น้องที่รับฟังทุกท่านทุกคน ขอบพระคุณที่กดไลค์กดแชร์ กดซับสไครบ์ กดกระดิ่ง และบ่กดข้ามโฆษณา ให้มีแต่ความสุขความเจริญ เจริญด้วยเงินทองของใช้ ความเจ็บอย่าได้ ความไข้อย่าสู่มี ร่ำรวยตลอดปี โชคดีตลอดไป สวัสดีครับ